พ้อกันเช้านี้ก็วันที่ 17 พฤษภา 65 เด้อจ้า มื้อนี้เฮามาสวยแน่เนาะจ้า ประมาณตี 5 10 นาทีนี่ล่ะพี่น้อง มาลุ้นกันเบิ่งเนาะพี่น้องเนาะ มื้อนี้สิหมานบ่ สิได้คือมื้อวานเนาะพี่น้อง ไปจ้า ไปนำกัน เข้าป่าเด้อจ้า เอาพี่น้อง ดอกแรกแฮ่งหมานจ้า เห็ดละโงกขาว ไข่เห็ดละโงก ไข่เห็ดละโงกขาว สองไข่พี่น้อง คุณไข่หนึ่ง นี่ นี่ นี่ไข่ ไหน แม่นอยู่มัน โอ้ นี่เด้ แม่นอีหลี โอ้ บ่เห็นเลย ขี้ยาถมเฉยพี่น้องเอ้ย แตกแล้ว มาพ้อไข่เห็ดละโงกจะจิบพี่น้อง ไข่แบบใหญ่เลยจ้ะ คุณน่ะ งามๆเลย ไข่เป็ดไข่ไก่ มาเด้อ มื้อนี้ก็ได้ อีกดอกหนึ่ง เอาเดี๋ยว เดี๋ยว โอ้ ดอกนี้เนี่ยเนาะ แม่งกิน หนูขาวจ้าพี่น้อง มื้อนี้ก็ยังหายากกว่ามื้อวานนี่พี่น้อง เห็ดละโงก ละโงกขาวจ้า ละโงก ละโงกเหลืองพี่น้อง ละโงกเหลืองสองดอกจ้านี่ หักเป็นอย่างนี้เลยพี่น้อง คือหากใหม่ เผิ้งด่างแตกจ้ะพี่น้อง เผิ้งแดงด่างแตกจ้า เอาพี่น้อง ให้เห็ดละโงกขาวจ้า ดอกสวยๆเลยจ้า อุ้ยพี่น้องเอ้ย ดอกงามแฮง อีกดอกหนึ่งจ้ะ ละโงกแดงจ้า ดอกหนึ่ง ละโงกแดงจ้ะพี่น้อง หมู่นี่ห้าดอกเลยจ้า ละโงกเหลืองจ้ะพี่น้อง ออกดอกเดียวจ้ะ ส้มกระตานี่จ้า ได้แกงแน่ละจ้ะ ละโงกเหลืองอีกเลยจ้า แดงหลังแตกจ้า ละโงกสีส้มจ้า นี่ไข่มัน เอาแต่ไข่ ละโงกสีส้มจ้า ออกหมู่บ่ใหญ่เด้อจ้ะพี่น้อง มาพี่น้อง ละโงกขาวอีกแล้วจ้า มันกระตาจ้ะพี่น้อง ได้แน่แล้วจ้ะ แดงหลังแตกจ้ะพี่น้อง มีดอกหนึ่งจ้า พี่น้อง เห็ดละโงกสีส้มจ้า โอ้ อะไรหอดอันนี้มัน ดอกหนึ่ง ออกเลิกแฮงเลยพี่น้องเลย ออกมาแล้วดอกพี่น้อง เริ่มห่างไปแล้วพี่น้องเอ้ย ออกเลิกแฮงพี่น้อง ได้แต่ดอกมัน เผิ้งแดงหลังแตกจ้ะพี่น้อง เห็ดเผิ้งอีตัน กำลังดอกงามๆเลย นี่พี่น้องดอกหนึ่ง ผลดอกหนึ่ง เห็ดรวมด้วยจ้า มื้อนี้ก็ได้ อีตันอีกแล้วจ้า ดอกงามๆเลย อู้ ทีละพี่น้อง ดอกสวยๆเลยจ้ะพี่น้อง แต่ดอกงามๆพี่น้องเด้อ เอาพี่น้อง ไข่เห็ดละโงกจ้ะพี่น้อง ทีละทอกำปั้น กำปั้นกำกระบุง สวยๆเลยจ้ะ พี่น้อง เห็ดละโงกสีส้มจ้ะ อุ้ย ออกเลิกแฮง ดินก็เปียกแน่เด้อจ้ะพี่น้อง ออกเลิกแฮง ทีละดอกนี่กำลังแตกขึ้นมา เปลี่ยน ต้องดอกงามๆเลยจ้ะพี่น้อง มุดขัน ดอกสวยๆเลย เผิ้งแดงหลังแตกจ้ะพี่น้อง กำลังงามๆเลย โงกเหลืองจ้ะพี่น้อง โอ้ ดอกบาน ตัวใดออกตื่นๆ ไข่แน่ กินจังบ่มี ดอกหนึ่ง นี่ก็ตาเลยจ้ะพี่น้อง ได้แน่แล้วจ้ะ เป็นเห็ดรวมนะจ้ะ เห็ดละโงกแน่ เห็ดเผิ้งแน่จ้ะ เอามันละดอกพี่น้อง ดอกสองดอก พอได้เก็บอยู่ ไข่เห็ดละโงกขาวจ้ะพี่น้อง อู้ ไข่ใหญ่แฮง มันก็สิงัดขึ้น อู้ งัดรอบ อู้ แบบใหญ่ แกงสองดอกกับดอกไข่บางหันนี่ ก่อนหน้านี่ อิ่มเลยพี่น้องนะ โอ้ สีส้มจ้ะพี่น้อง สองดอก ติดกันเลย ใส่เลยจ้ะ ละโงกแดงจ้า สามดอก ไข่อีกแล้วจ้ะพี่น้อง แม่งกินเลย ออกมาพ้ออีกแล้วจ้า ละโงกขาวจ้ะพี่น้อง ดอกงามๆ เลย ไข่มันพี่น้อง กำลังไข่กำลังออกก็มีพี่น้อง เห็ดละโงก ไข่หนึ่ง อีกดอกหนึ่ง ใส่ให้หมดเลย ไข่เดียว ไข่เห็ดละโงกแดงนี่ไข่เดียวพี่น้อง ตัวนี้ดิ กำลังผลนี่ ลอง เอาดิ นี่ล่ะ โอ้ย ดอกน้อยๆ เนาะ กำลังผลจากขี้ดิน มื้ออื่นมาบานเนี่ยนี่ ส้มกระตาเลยจ้ะพี่น้อง เห็ดรวมจ้า มาพ้อหมู่เห็ดเผิ้งแดงในบ้านพี่น้อง เผิ้งแดงหลังแตกจ้า นี่จ้ะ งามๆ เลย เป็นได้ก่อน เอาถึงก่อนมัน เอาถึงก่อน โอ้ย เตะขวาง ดอกหลุด นี่อยู่ก้นกะต่าน่ะ ไหนล่ะ โอ้ น่ะ เก็บกะต่าเต็งตัวนี้ นี่ดอกหนึ่งนี่ เห็นอยู่บ่ เห็น นี่ เออ นี่เลย โอ้ย หอยเหยียบ ทางงาน ไป เอาไปกินก่อน นี่ มาฟังครับผม นี่บ่ ดอกหน่อย เอาบ่อหน่อย นี่ดอกนี่ โอ้ย ดอกหนึ่ง นี่บ่ บ่ได้ออกทั่วไปเด้พี่น้อง เห็ดผึ้งแดง ออกเป็นบางจุด เห็นไหม แม่งเนาะ กัดเนาะ เห็นแต่อันนี้ เห็นแต่ตอมัน เห็นบ่ นี่เด้ นี่ เก็บเลย หมู่เดียวกันเลยพี่น้อง หมื่น ถืกฝนน่ะดอกหมื่นได้บาดนี่ โอ้ บ่ ปลาตัวเห็ดผึ้งแดงออก มันสิบ่ออกบ่เนาะ ดอกเห็ดละโงก ดอกแบบใหญ่เลยพี่น้อง มึงแน่ล่ะ เอาไข่ก่อนเนาะ เอาไข่ก่อน อุ้ย พี่น้องเอ้ย เขาเพื่อนสอนแต่เห็ดละโงก ปาด เห็ดละโงกยักษ์ สองดอกนี่อิ่มนะพี่น้องเอ้ย อันขั้วบ่ใหญ่แน่ เห็ดละโงกยักษ์ เบิ่งแน่ล่ะพุ่น ห่วย อันเดียวพอ 10 ดอกซ้ำนี่บ่พี่น้องเอ้ย เต็มกะต่านะ สิดอกใหญ่ปานนี่ กะต่าน้อย ตาเจ้าอันละ เบิ่งแน่พุ่นนะ ไข่ว่ามันสิทอกำปั้น ไปติดต่อพี่น้อง ยังมีอยู่ดอกหนึ่ง หมู่นี่ หมู่เห็ดละโงกยักษ์ ไปละ เก็บเห็ดมันอีสานมาทิ้ง มันเฒ่าบ่นี่ ป๊าด ดอกนี้ก็งามคักพี่น้อง เบิ่งกะต่านี่จ้ะ เอาดอกเห็ดสามดอกมาใส่ กะต่าเต็มเลยพี่น้อง พุ่นน่ะ ดอกหนึ่งพี่น้อง เห็ดกอใหญ่จ้ะพี่น้อง ใช่ล่ะ นี่ก่อน เก็บเข้าไปเลย นี่ นี่ ดอกหนึ่ง หม่องใหญ่ ใช่ล่ะ นี่ อันนี้ เออ นี่แหละ โอ้ย เหยียบ เหยียบเห็ดตัวนี้ เนาะ เออ จะไปเก็บผุนเท่เนาะ เก็บปลาให้มันเนาะ เออ เพราะว่าออกแค่นี้ ออกแค่ทีละพี่น้องเอ้ย ปลาเห็ดกอนี่ โอ้โห งาม โอ้โห ใช่ล่ะ อันนี้แดงๆ ข้างหน้า ดอกเดียวนี่บ่ พุ่นข้างหน้า เฮ้ย เอาดอกนี้ก่อน เอาพุ่น ดอกกำลังงามๆ เลย นี่เห็นไหม นี่เด้ นี่เด้ เหยียบ เหยียบ โอ้ย อย่าไปหาเก็บเห็ดกอได้บาดพี่น้องเลย คุณดอกหนึ่ง เห็นบ่ กะต่าก็ใกล้สิเต็มแล้วนะจ้า กะต่าพี่น้อง ใกล้สิเต็มแล้ว กะต่าแรกเฮา ละโงกสีส้มจ้ะพี่น้อง ส้มๆ เหลืองๆ จ้ะ ออกเลิกเนี่ย เผิ้งตับเต่าพี่น้อง เห็ดเผิ้งอีตันนะจ้า พุ้นนะ อุ้ย พี่น้องที่ลาพุ้นนะ ขาเป็นขาเลย เดี๋ยวดอกหนึ่ง ดอกก็งามเลย เผิ้งแดงรังแตกจ้า ฝนก็สิทำท่าตกอีกเด้อพี่น้อง นี่ ดอกหักซ้ำ ดอก โงกแดงพี่น้อง โอ้ ไม้งัด ดอกหน่อยสุดตัวดอกนี่ ลูกเห็ด ดอกนี้งามแฮงพี่น้อง ขาก็ยาวๆ ใส่ละ มุ้ย โงกแดงจ้า ดอกงามๆ เลยพี่น้อง ปุอยู่ นี่ดอกหนึ่ง ตาสิเต็มแล้วจ้า สิเต็มกะต่าหนึ่งแล้วพี่น้อง เดี๋ยวสิปิดปากกะต่าได้หวานพี่น้อง ให้เก็บสิอีกก่อน นี่ละโงกแดงจ้า หมู่นี่สี่ดอกเลยพี่น้อง ดอกงามๆ เลย ปิดกะต่าเด้อบาด ข่อยสิพายเอา นี่มันแดงงามคักพี่น้อง เนาะ ติละพี่น้องเอ้ย งามคักงามแน่พุ้นเด้อ สองดอก โอ้ สีส้มจ้ะพี่น้อง ฝนตกอยู่เด้พี่น้อง ตกซุมื้อ วานก็ตกพี่น้องเอ้ย ตกดีคัก อุ้ย ดอกงามแฮง ออกดอกเดียวพี่น้องเอ้ย อุ้ย ไม่อยากกินเนาะ อุ้ย งามเนาะ เห็ดเผิ้งแดง เห็ดเผิ้งแดงก็คือออกเป็นหอม เดี๋ยวเฮ้ย เป็นหมู่สุดท้ายเจ้าพี่น้องเลยบาดนี้ สิเมือแล้วพี่น้อง สิกลับบ้านแล้วจ้ะ ฝนก็ตกมา ตาสองเฮาก็สิได้เคิ่งนี่ล่ะ นี่แหละ เห็ดละโงกเหลืองบาดพี่น้อง เอาอยู่ใกล้ๆกันเลย เอาใกล้ๆกันก็เห็ดละโงกขาว อยากออกห่างแน่นะพี่น้อง เห็ดละโงก แต่ว่าก็มีไข่มันอยู่ มันสิออกห่างๆ ออกบ่หลายนะ ออกบ่หลายคือว่าหั่น ก็ออกอยู่ ออกห่างๆ พี่น้อง มาสรุปเห็ดจ้า เฮาได้กะต่าหนึ่งนะพี่น้อง เห็ดละโงก เห็ดเผิ้งจ้า นี่เคิ่งกะต่า ฝนตกพี่น้อง สิเมือแล้วจ้าพี่น้อง สิกลับบ้านแล้วจ้า ฝนตก ฝนตกวันมื้อพี่น้อง ฝากกดไลค์กดแชร์ กดติดตาม กดกระดิ่งแจ้งเตือนคลิปใหม่ๆนี่นะจ้า พิกัดเฮากะ อำเภอนาจะหลวย จังหวัดอุบล ภูพระลานสูงนะจ้า กลับบ้านแล้วจ้า ขอบคุณหลายๆจ้า